자, 이제 마지막 강의예요. ラスト講義になります。 다 이루었다를 세 번 말씀하신 예수님. すべて成し遂げた、すべて成し遂げた3回言われたイエス様がタイトルです。 이 노트를 넓게 잡아야 돼요. 아주 皆さん 넓게. こう広くですね、はい、新しいページを開いてください。これが最後のレクチャーですので頑張ってください。すべて成し遂げたと3回言われたイエス様。成し遂げた3回言われたイエス様。すべて完了宣言ですね。 자, 이제 자, 이때까지 공부한 것을 제가 종합을 해드리는 거예요. 종합. 今まで総合的に学んだことをまとめたいと言います。 자, 이제 보세요. 항상 이거 하죠, 우리. 이제 종합이니까 하나하나 적읍시다. 여기 자, 창세전 이렇게. 全体をまとめてまいります。創造前。 이렇게 여기. 그 다음에 우리 여기 창세 여기다. 創造。 그 다음에 여기 사탄. サタン。 그 다음에 요거 이제 아담 창조. アダム創造。 아담 타락. アダム堕落。 자, 그리고 이제 보세요. 우리가 요 기간. この期間ですね。 요 기간이 창세기 創世記 1장과 2장이 1章2 조그맣게 章 써. 글 조그맣게 쓰라고 그래. 2장에. ちっちゃく書いてね。創世記1章2章 1장과 창세기 1장과 2章 2장이 1章と2章 창세기 네. 창세기 1장과 2장이 이렇게 네. 두 장이 2章ですね。 여기가 2章 그렇죠? 創造前とアダ 그 다음에 ム創造まで 이때 사람들이 뭘 먹었냐면 열매를 먹었어. 음식이. その時人々は何を食べたかしたら、実を食べた 음식 食べ物創造された時の 음식을 뭐 먹었냐? 여기 보면 楽園は実 열매를 먹었어. 実を食べた植物は実を食べた 여기 창세기 創世記 1장 29절이 1章29節に 열매 먹었어. 実を食べて生きた完璧な実ですよ 그리고 요 기간 동안은 우리가 영원한 삶을 살았어. 永遠に生きる永遠に生きる存在ですね 이렇게 우선 정리하세요. 이렇게. じゃあそのように創世記の1章2章にあたっては、創造された完璧な世界においては人間は何を食べたのかしたら、アダムとエバは、食べ物は実を食べたその実そして永遠に生きる存在だった 우리가 이제 저 세상에 올라가면 그대로 이렇게 하는 거 우리가 또. 私たちがあの世天国に行きましたら神の御国では同じことを食べることになります 저거 이제 우리가 볼 거예요. 여기 주전 4천이죠. で BC 4000人ですね 그 다음에 여기 노아죠. 노아. 적으세요. ノアが3000年ノア 그 다음에 우리 홍수. 여기. 洪水 그
2500年洪水 자, 요 기간 동안에 홍수까지 요 기간 동안은 アダムの堕落から洪水の間 요 기간 동안은 この 여기 期 이제 間の間は 일본에 一番 우리가 채식을 했어요. 채식. こう、菜食ですね。こういう 채식. 菜食ですね。野菜とか果物とか完璧なものですよ。 창세기 3장 18절. 創世記の3章の18節に書いてあります。 그리고는 요 기간 동안에는 사람들이 1000년씩 살았어. 수명이. その間の人々は寿命は1000年ぐらい 수명이라고 해서 寿命 1000년. 寿命長生きする寿命100年間生きる寿命100年1000年ごめんな1000年 그냥 수명 그래 놓고 寿命 오케이. はい100年の寿命 여기 창세기 創世記 5장 創世記の5章 1절에서부터 32절까지 보면 그래. 1節から32節です 이제 나중에 보겠지만 後ほど調べますけど 요 기간이 천년 왕국 때 기간하고 똑같아. この期間見ましたらアダムの堕落から洪水の間は千年王国との似ています。 나중에 천년 왕국 때가 딱 요 시 똑같아. 千年王国はこのような環境です。 여기다 써놓으세요. そこに書いてくださいね。 천년 왕국 때와 같다. 千年王国と同じである。 자, 그리고는 이제 홍수 이후에 じゃあ洪水の以後ですよね。 2000년 아브라함이에요. 이게 2000年アブラハム。 1500 모세. 1500年モーセ。 우리 이거 자꾸 하면서 외우는 거예요. 我々は同じ繰り返しながら覚えていきたいと言います。 千年 누구예요? 旅で。 오케이. 이젠 제가 말 안 해요. 그 다음에 500은 500年 다니엘. ダニエル。 그 다음에 주전 4년 예수님. BC 4年イエス様。 예수님이에요. イエス様が BC 4年。 AD 30年。 이제 예수님이 여기서 가면서 예수님이 뭐라 그러냐면 여기 다 이루었다. 그러는 여기다. AD 30年十字架上で全て成し遂げた。全て成し遂げた。完了した。全て成し遂げた。 다 이루었다. 그리고는 예수님이 여기다 이제 그래서 요한복음 ヨハネ 19장 19章 30. 19장 30. 19章の30節ですね。すべて成し遂げた。 그러면 우리 이제 질문이 있어요. ここに質問があります。 여러분들 날 도와주세요. 皆さん助けてください。 다 이뤘다 하시고는 십자가에서 죽으셨어. すべて成し遂げられたということをおっしゃり、十字架で死なれました。 자, 그러면 뭘 다 이루었다는 거예요? 一体何を成し遂げたんでしょうか。何を完了したんでしょうか。 예? 뭘 다 그랬던 거예요? 그거 보기 전에 보세요. 이렇게 홍수 이후에 洪水以後、 사람의 또 변화가 왔어요. 人々に多くの変化がありました。 홍수 이후에 음식이 달라졌어. 洪水以後からはですね、食べ物が変わったんですね。
食べ方、食べ物が。 홍수 이후에 뭘 사람들이 먹게 됐냐면 육식하게 돼. 육식. 洪水以後からは人間は肉食主義、肉食肉食を食べる。肉食。 창세기 創世記 9장 3절에 創世記9章の3節です。 그 다음에 나이가 2番目は 수명이 寿命が 줄어들었어. 減りました。寿命が減る。干渉減少。寿命減少。 수명이 줄어들었어. 寿命が減ったと言ってもいいですね。寿命が減った。 어떻게 됐냐? 600세, 1000살씩 사다가 その 600, 前までは大体1000年 400, 約 200 이렇게 가요. 여기 창세기. 여기다 創世記その前は約1000年間に生きた人間がその後は600年 11장 創世記の11章 10절에서 10節から 26절에 26節によると600、400、200にだんだん寿命が減りました。 홍수 이후에 이렇게 변화오는 거예요. 洪水の出来事をきっかけで人間の食べ物と寿命が変化がありました。 우리 아브라함도 175세에 죽었어. アブラムも170歳で亡くなりました。 모세는 120세에 죽었어. モーセは120歳で亡くなりました。 다윗은 70세에 죽었어. ダビデは70歳。 나이가 그렇게 확 줄어드는 거예요. そのようにぐっと人間の寿命がレベルが 홍수 ダウンしてしま 전과 いまし 홍수 이후에 た。洪水の前と後がこのように急激に変わりました。 음식도 달라요. 채식과 나중에 육식이 되는 거예요. 菜食から肉食に変わるし、 자, 이제 보세요. 그러는 가운데 예수님이 십자가에서 죽기 직전에 다 이뤘다 그랬어요. イエス様が十字架につけられて最後のギリギリの死なれる前に全てを成し遂げられたとおっしゃいました。 그러면 뭘 다 이루었다는 거예요? 저를 좀 도와주세요. 何を成し遂げたんでしょうか。 이거는 우리가 묵상해야 돼요. それを私たちは黙想する必要があると言います。 예수님을 사랑하는 사람들은 이런 말씀을 딱 보고 예수님이 다 이뤘다. 그러면 뭘 다 이루셨습니까? イエス様を愛する我々にとってはイエス様が語られた最後のギリギリの言葉の全てを完了したという言葉には一体何を完了したのかということを思い巡らす必要があると思います。 뭘 다 이뤘다는 거예요? それは何でしょうか。 그러면 우리가 한번 생각해 봐요. 여기 첫 번째. 一番 그러면 창세전 십자가 디자인을 다 이루셨구나. 거기서 創造前の十字架の쭉 그쪽으로 계속 가면 돼. ちょっと書きますね。ね創造前の十字架を完了した。十字架を完了。 그 창세전 십자가 사건을 그 계획하신 것을 다 이루셨구나. 十字架の計画を完了したですね。創造前の十字架の計画を完了した。 십자가 플래닝한 거, 예. 디자인하신 거. 十字架のデザイン、そのプランニングを完了したということですよね。 가로 열고는 그것을 하나님의 신비라 그랬어요. 過去知っていただいて、過去これは神様の、 거기다 쓰면 神の神秘、ここ 저기다가. 예. 神の神秘と言います。神の奥義です。神の奥義。 그렇죠? 그 다음에 두 번째는 뭘까요? では2番目は何でしょ 요거에. 예? う。十字架。 여자의 후손女の子孫 계약을 끝냈구나. 끝나셨다. 女の子孫の契約を完了した。 여자의 후손 계약을 내가 끝냈구나. 女の子孫の契約を完了した。終わらせたです。契約を完了した。 가로 열고는 원시복음. 그런 가로 原始 열고는 福音。原始福音。
그렇죠? いいですか？ 그 다음에 또 있어. ではもう一つ3番目。 그 다음에 뭘까요? 우리 어저께 공부했어요. 昨日勉強しました。 뭐 했어요? 우리 그림자 한 10가지 그림자 했죠? 影のことを学びました。 처음에 뭐예요? 어린 양 그림자? こいつの声 가족 치마부터 시작을 해서 川の 쭉 성전까지. 川の衣からスタートして神殿まで神殿に至るまでの 그렇죠? 그러니까 뭐가요? 그림자 어린 양 프로그램이 끝났구나. 그렇게. 影の小一影の小一時のプログラムが完了した。影の小一時のプログラムが完了した。小一時のプログラムが完了した。プログラムという計画ですよね。デザイン。 그렇죠? 요 다 이루었다는 지금 요것을 요 세 가지를 의미한다라고 저는 생각해요. すべてを成し遂げたという、成し遂げられたというものはこの1、2、3、3つのポイントを完了したという宣言です。 자, 그리고는 이제 교회 시대가 시작이 되죠. それで教会時代に入ります。 교회 시대. 教会時代。 그러다가요, 교회 시대가 이제 지금 여기 2024년이에요. 現在の2024年ここ現時点ですね。 그렇죠? 좀 있으면 뭐가 와요? 이제 예수님의 여기 공중, 여기 다시 말해 공중, 空中 재림, 여기다. 再臨。空中再臨。 오케이. まもなくイエス様が再び来られる。 들림. それ景況。 이렇게 하시고는 예수님께서 여기 이제 7년 환란 그렇죠. 7年観難。空中再臨とともに我々は景気され、次に7年観難を迎える。 여기 이제 전 3년 반, 前3年半、 후 3년 반, 後3年半、 여기 전후 이렇게 前後。 요 후 3년 반이 끝날 때, 後3年が終わる頃、 끝날 때 それが終わる頃、 우리 한국 성경에는 요 말이 없어요. 한국 그 한글 개혁에는. 그런데 다른 성경에는 다 있어요. 韓国の聖書は出てないんですけど、他の聖書はあります。 요때가 뭔데? 아마게돈 전쟁, 아마게돈 전쟁. ハルマゲドン戦争。 예, ハルマゲドン戦争がある。 요 하르마게돈 전쟁은 6번째 대접 때 6번째 대접이에요. これは6つの8の6つの8。 이게 대접 6번째 대접 거의 마지막 때. 6つの8ですね。最後の8。はい。 그리고는 이제 7번째 대접이에요. 여기. 7つの8。 잠깐만 여기서 성경 구절을 드릴게. 聖書の箇所は 黙示録の 16, 16이 여기 아마겟돈 전쟁이 여기 아마. このアマゲドン戦争、ハマゲドン戦争のハルマゲドン戦争の黙示録16章の16節。 하마겟돈 전쟁은 이 후 3년 반 때 6번째 대접 때 일어나는 게. 6回のその8の時の災いの時にハルマゲドンの戦争があります。 그리고 이제 7번째 대접. 7つの8の災い。7つの8の災い。 대접을 열면서 하시는 말씀이 다 이루었다. 그러면 7つの8の災いの時に語られた言葉はすべては成し遂げたと、すべては完了したという言葉があります。すべて完了した。 여기 지금 다 이루었다. 여기 또 나오는 거예요. 그러니까 여기 두 번째 다 이루었다요. これは最初の十字架の1回目と、そしてこの時の2回目の 첫 번째 다 이루었다.
1番目の十字架の上での完了の宣言、ここでの完了の宣言がありました。 그러면 우리 또 묵상하는 거예요. 무엇을 다 이루었다는 거예요. 我々はこの視点で何を一体完了されたのかということを思い巡らしますよね。 우리가 一体何でしょう。 여기에서는 예수님이 다 이루었다가 이걸 다 이루었다는 거예요. ここでイエス様が完了したという言葉はこの1、2、3ということを完了、成し遂げられたということですけど、 그렇죠? 이걸 다 이루었다. これを3つのことを全て完了したということです。 자, 그러면 저를 좀 도와주세요. だから私を皆さん、 지금 이게 끝나면 그 다음에 이제 천년왕국이 들어가요. これが終わりましたら千年王国に入ります。 이제 천년왕국이 들어가요. 이렇게 천년왕국, 이 천년왕국은 왜 말했죠? 이건 크리스천 왕국이에요. 千年王国というものはクリスチャンの王国ですよね。クリスチャンの王国。 다 이뤘다 하시고는 그럼 뭘 다 이뤘다는 걸까? ここで全てを完了した、成し遂げたということは一体何を完了したんでしょう。 저를 좀 도와주세요. 皆さんいかがですか。 예? 지금 이거 다 이뤘다는 소리인데 특히 보세요. 지금 여기서부터 시작하면 이게 6,000년이에요. 자, 6,000년. 6000年間にわたるですね、期間ですよね。 그렇죠? そうですよね。 제 말 따라오세요? ついてきてますか。 그 6,000년은 여기다 6,000년이 무슨 누가 지배하는 시대예요? ここまでは6000年間ということですね。6000年間に完了したということで、誰が支配したところでしょうか。 그러니까 6,000년이 여기다 6,000년이 끝났다. 그렇게 6000年が終わったという言葉で一 이제 番 6,000년이 끝났다. 6000年が終わった。すべてのことが完了したというものは一番6000年が終わった。 그 다음에 두 번째는 뭐예요? 2番目、 사탄과 그 똘마니들이 또 뭐였지? 꼬붕. 5番。 사탄과 꼬붕들이 통치 시대가 끝났다. 그래. でサタンとサタンの子分たちの統治時代が終わった。もう終結したという宣言ですね。 이 말은 뭐예요? これはどういう意味ですか。 여기 세 번째. 3番目、 이제 학생들 창조 목적 교육이 거의 끝났다. 이놈들에 의해서. 創造目的学校がほぼ終わったということですね。このものによって創造目的学校がほぼ終わった。 완전히 끝났다. 완전 끝나는 거죠, 이제. 간전히 됐네. 소조 이제 목대 끝난 갖고가 거예요. 이제는 간전히. 이놈들 필요 없는 거 이제. 뭐いらないんですよね。こういう 그 완료. 親分も子分もいらないんですね。完了です。 우리가 지금 어떤 시대에 살고 있어요? 이놈들이 이제 거의 끝나는 시대에 살고 있는. 今の私たちは生きている時代はほとんどこの人たちは最後のギリギリのところに私たちは生きています。 그러니까 이놈들이 지금 얼마나 악하게 놀아요? こういう本当親分と子分がいるこの暗闇の時代どれほど我々は大変でしょうね。 정치, 경제, 문화 온 지금 분야에 엄청나게 지금 악하게 놀잖아요. こういうものは政治、経済、文化、宗教すべての分野でこれに振り回されていますよね。 그렇죠? 지금 두 번째 다 이뤘다. 2回目の完了宣言です。 그리고 천년왕국이 있는 거예요. そして千年王国に入ります。 이 천년왕국은 뭐하고 같다고 그랬어요? 저기하고 똑같아요. この千年王国の関係はどこに似てるんですか。どこと似てますか。 타락에서 홍수하고 같은 시대. アダムのタラクから洪水の前と同じです。 같은 시대예요. 同じ時代です。アダムのタラクから洪水まで。 다시 홍수 전 시대로 회복되는 거예요. つまり洪水前に回復するわけですよね。 그렇기 때문에 거기다 1번 써요. 여기다 じゃあここに1番 음식이 채식으로 다시 돌아가는 거예요. 食べ物はどうでしょうか。菜食に戻ります。肉食ではなくて菜食に戻ります。
그 다음에 두 번째. 2番目、 그 채식으로 돌아간다는 것은 가로 열고 이사야서 イザヤ、ここに書く 65장, 이사야 65장 65章、 25절에 보면 그래요. 25節、 그럼 채식하는 걸로 돌아가요. それは菜食っていうものに戻ると書いてあります。 그 다음에 짧게 사람들의 나이도 다시 천년 시대로 다시 들어갑니다. 人が年を取るという寿命も1000年に戻ります。 나이도. 年も1000年に戻る。100年の寿命になる。 이사야서 65장 イザヤの65章 20절 그렇게 20 쓰고 있어요. 節、65、20節。はい。 이렇게. 자, 요 시대는 요때 この時代ですね。ここ1000年王国の始まりのとこ。 사탄을 천년 동안 요 지옥에다 가둬요. サタンは1000年間地獄に投げ込みます。投げ込む。サタンは1000年間地獄に投げ込みます。投げ込む。1000年間投げ込む。投げ入れる。投げ込まれる。サタンは1000年間地獄に投げ込まれる。神の子らの時代が始まる。 여기 계시록 黙示録の 20장 黙示録の20章 20장 1절에서 2절에 이렇게 1節から2節ですね。サタンです。 그리고는 요 천년이 차면은 1000年が満ちると 사탄을 다시 풀어줘요. サタンがしばらく解き放されます。サタンがしばらく解き放される。サタンはしばらく解き放される。 계시록 黙示録 20장 20章の 7절에 7節です。 그리고는 여기 이제 3番 사탄의 똘마니들 아까 뭐라고 그랬지? 네, 사탄 꼬붕들. 꼬붕. 아, 오케이. 사탄 꼬붕들은 이걸 이 안에서 역할을 하고 있어. サタンの子分はこう1000年間の間に歩き回ったり役割があります。 사탄의 꼬붕들. サタンの子分たちがいるわけですよね。千年王国の中に。 근데 이제는 이 사탄의 꼬붕들이 누구의 지시를 받고 있어요? で、サタンの子分は誰の指示を受けてるんですか？ 우리 기독교인들. それは 기독교 왕국이요. これは神の御国です。これはクリスチャンの国、千年王国ですので、もう私たちのクリスチャンの支配下にあるんですよね。 다시 말하면 전 세계의 정치, 경제, 문화 할 것 없이 교육 전부 오야방들은 전부 기독교인들이에요. それを上で1000年いえ、그럼요. 千年王国において社会、経済、文化、教育、そのすべてものはクリスチャンが占めることです。 여기다. クリスチャンが占める、独占するというか、クリスチャンが支配するんですよね。 이제는 비기독교인들은 맥을 못 쓰는 시대예요. ここではもう難クリスチャンはもう力を完全になくなる、無力されてるんですね。クリスチャンの世界ですね。 이제는 사탄 비기독교인들은 여기서 끝나. 難クリスチャンは無力化。難クリスチャンはここで終わりなんですよね、ここまでが。 크리스천 시대. クリスチャンの時代に入っているわけですね。 그렇기 神の 때문에 子供たちの。 비기독교인들이 많이 개종을 이제 할 거예요. ここでは千年王国においては難クリスチャンが多く開始してイエス様を信じるようになる時代ですよ。 여기에 이제 예정된 하나님의 자녀들 중에서 저희 불교 신자들, 이슬람들, 뭐 이런 유대인 이런 사람들이 많이 회개하고 주님께 돌아올 거예요. クリスチャンではない仏教、ユダヤ教、いろんなところのクリスチャンではないけど神に予定された人たちがここで全て
その人たちがここで改心する。 세계 복음화가 활발하게 일어나. ここで世界の福音化が活発にリバイバルが起きるというです。世界福音のリバイバルが起きる。 왜 그러겠어요? 예수님 안 믿으면 이제는 소외당해. で 왕따당해. その1000年間の中ではイエス様を信じない者だとは生きづらくなると。まあ、いじめられてはあれですけど、生きづらくなると。 이제 거꾸로 돼, 거꾸로. 逆になりますね、逆に。6000年間と1000年王国とは。이 중에 이 기간 동안에 지도자급들은 누굴까? 정치계, 경제계, 문화계 지도자급들이 누구냐? 예수님의 신부들이에요. 예수님의 신부들. この1000年間に、1000年王国において、では政治、経済、文化、教育、すべての面において、指導者っていうのは誰でしょうか。それがイエス様の新婦になるものですよね。 들림받는 예수님의 신부들이 引き上げられるイエ 기간의 ス様の 지도자들인 거예요. 新婦になる人が、その1000年王国の指導者になるということですよ。 여러분들 중에서 일본의 제일 높은 임금 이름은 뭐라 그래? 今、日本で一番総理大臣誰ですか。岩端。 천황이야? 그 다음에 텐노. 수상도 나오고 総理大臣も出るし、 각 지역의 도지사도 나오고 다 이 기독교인들이 まあ、いわゆる、まあ、こう全ての指導者というのです。まあ、そういうものはクリスチャンが全てを、まあ、こう支配する。 근데 그 사람들은 신부로 들림받아서 혼인잔치에 들어간 사람들이 이런 지도자 역할을 하는 거예요. イエス様の新婦になる人たちがそのような指導者の役割に果たすことになります。黙示録の 4장, 20장, 4장, 6장에 보면 그렇게 돼 있어. 20章の4節と6節に書いてありま 다 す。 이 지도자들. 자, 그리고 이제 여기 신천신지. これは新天神事に入りますね。新天神事。 신천신지는 뭐요? だから新天神事を迎えることになります。 여기 묵시록 それ何ですか。黙示録の 21장, 22장. 21章と22章にあります。 묵시록 21장하고 22장. 章。はい。 그렇죠? はい。 그럼 보세요. 요 기간이 여기 이거하고 똑같아요. 여기하고. 新天神事の黙示録の21、22章が最初に創造された完璧な世界と同じです。 거기다 써네. ここに入って 아담 타락 전 アダム 시대로 のタラ 회복하는 ク 거예요. 以前の時代に戻る。 아담 타락 전 시대로 다시 회복하는 거예요. アダムのタラク以前の世界に戻る。アダムがタラクする前の世界、完璧、完全な世界に戻るということですね。はい。 자, 그렇게 하면서 예수님이 하신 말씀 세 번째. では、さて、3番目の完了した宣言は 세 どこでしょう。 번째 다 이루었다 그러는 거예요. 成し遂げられたっていう完了の宣言3番 다 目。 이루었다. そこの新天神事において全て完了したという宣言がここにあります。 묵시록 黙示録の 21장 6절에 그래. 21章6節に最後の完了宣言があります。 그러면 제가 여쭤볼게요. 뭘 다 이뤘다는 거예요? 뭐? さて皆様に伺いたいです。一体何を完了したんでしょうか。何を成し遂げたんでしょうか。 예수님이 이 말씀 하시면서 하시는 말씀이 있어요. イエス様はこの言葉とともに何を語ったんでしょう。 이 말씀 하시면서 뭐라고 그래요? 나는 알파와 오메가다. 私はアルファでありオメガであるということを語りました。 그 말이 뭐예요? 나는 이 지금 역사를 시작하고 이제 끝내는 하나님이다. 그거예요. 私はアルファでありオメガというものは歴史の始まりであり歴史のすべてを終わらせる誠の神であるという意味です。 다시 말하면 내가 창조 목조 학교를 개교했고 학교를 폐교하는 하나님이다. 私は創造目的の学校を開始し廃墟する誠の神であると宣言です。
創造目的、格好、開始と廃墟。 그리고는 한마디 딱 하는 거예요. そして最後に一言。 내가 느끼는 거예요. 다 이뤘다 하는 거는 뭐라고 말할까? 얘들아, 이제는 창조 목적 학교 필요 없다. 그런 소리. もはや創造目的学校はいらないよっていうことですね。 감동을 줘서 말해. 감격을. 내가 감격을 주면 따라서 감격을 줘야 돼. 안 그러면 내 메시지가 죽어버려. 다시 크게 한번 일본말로 해봐. 創造目的学校は終わりました。 야멘. アメン。もはや涙も悲しみも苦しみも死もありません。이미わかりました。 의미하셨나요? 제가 좀 감동을 드리기 위해서 죄송합니다. 더 하나 첨부했는데요. 더 이상 죽음도 사망도 애곡도 슬픔도 없는 거야. 이제. 병원도 없다라고 제가 말씀드렸습니다. 말해. 예, 말했습니다. 예. 알았어. 예, 모이치다. 그第3回の完了宣言というものは創造目的学校はもうすでに終わった完了したともういらないともはや罪もない病気もない悲しみもない苦しみもないもう年取る必要もない完璧で清らかで永遠の姿で永遠に生きる世界が始まっているという新天神事の約束です。アメン。 그리고는 예수님이 뭐라고 그랬어요? 우리 고린도전서 15장 24절에 뭐냐? コリンタイ1コリントの15章の 15장 15章の 24절에 이 24節に 이 창조 목적 학교를 내가 아버지에게 바치시는 거예요. 創造目的の学校を父なる神様に捧げるということで終わります。 아버지에게 바친다 그래요. 父なる神に捧げると。 뭐라고? 아버지, 나 이 애들 데리고 교장 일 하다가 이제 끝냈어요. 가져갔어요, 이제. この私はこの歴史の中で長い歴史の中でこの創造目的学校のすべてを終わらせた。つまり私の役目である校長の役割をすべて完了しましたということで捧げたということです。 내 밑에 교감 그놈 속색했는데 이미 다 집어넣었어요, 여기. もう私の教頭こんな醜いものはもうとんでもないものはサタンは全部投げ込みました。 그 다음에 여기 심판 때 그 교감 똘마니들 다 집어넣었어요, 내가. この裁きの時のそのサタンの子分たちも全てもうなくしました。処罰しました。 그렇죠? そうですよね。アメン。 그럼 우리는 잠깐 이 세상에 사는 뭐예요? 我々はしばらく間にこの世に生きている旅人。 여기다 좀 써놔. これが格好ということですよ。皆さん。創造目的の格好というも 우리는 のは 누군가 여기다 써놔. 我々は何者なのかということ。覚醒という意味は旅人という意味です。我 우리는 々は何 누구인가? 者なのか。 여기다 딱 해놔. 1번. 一番。 이치방 だ皆さん一致でいいですか。一 여기다 番。 우리는 我々は 천국 시민이다. 天国市民である。 우리는 천국에 속해 있는 이 세상에 살고 있지만 我々はこの世に属していますけど、私たちの本物のアイデンティティは天国の市民です。 이 말은 우리는 천국 여권을 가지고 있고 비자까지 가지고 있는 사람들이다. 我々は天国のパスポートをもうすでに手にしているわけ、手に持っているんです。 빌립보서 フィリピの 3장 3章20、 에베소서 エペソ 2장 19절 2章19節。 우리는 본래 천국 시민이에요. 我々は国籍は天にあると聖書は書いてありま 그 す。 다음에 예수님이 뭐라고 그랬냐면 2番目、 우리는 이 세상에 속한 자가 아니다 그랬어요. 我々はこの世に属するものではない。この世に属するものではないとイエス様はおっしゃいます。 이 세상에 지금 살고 있지만 사탄의 자녀들은 이 세상 속해 있는 사람이지만 우리는 아니다. 我々はこの地上に生きていますけど、サタンの子らはもう地上のものですけど、我々は天国に属するものという意味です。 여기에 요한복음
요한의 15장 15章 19절 또 15章 17장 19節と 14절 요한 17章の14節ヨハネにあります15、17章 오케이. 제가 성경에 있는 거 골라서 여기다 적어놨어요. 여러분도 이거 다 외우셔야 돼. 聖書にあるもの全部まとめましたので皆様も覚えてくださいね。 그리고 여기다 뭐라냐? 우리는 이 세상 나그네다. 我らはこの世の旅人であるということです。 잠깐 들린 사람들이에요. しばらく間この世に訪問客です。訪問したものですね。 히브리서 ヘブライ 11장 11章 13절이에요. 13節ヘブライ書11章13節 베드로전서 2장 第一ペテロ 11절이 베드로전서 第一ペテロ2章の11節 됐어요? ね、 그 다음에 뭐냐? 우리는 4番我らは 우리는 안개와 같은 존재다. 我らは霧のような存在である。霧のような存在である。 잠깐 왔다가 그냥 없어지는 저 また 고향으로 돌아가는 존재들이. 我々はこの世に来て瞬く間に消え去る霧のような存在である。瞬く間に消え去る霧のような存在である。今我々は何者なのかという自己認識の話ですよね。自己アイデンティティ、自分のアイデンティティは何者なのかという聖書から今学んでいるところです。 야고보서 ヤコボ 4장 14절에 4章の14節 오케이. ヤコボの4の14節 그 다음에 마지막으로 では最後になります。 여기 우리는我らは 풀이죠 풀. 예, 풀과 꽃 같은 존재다. 我らは草と花のようなものである。草と花のようなものである。 잠깐 있다가 바람이 불면 때가 되면 다 말라지고 없어지는. しばらく間花を咲くけど風が吹くと我々は消え失せる存在です。 그것 좀 있어요. 내 성경 구절 드릴게. 여기 뭐 다윗이 이런 말이었어요. 다윗이 여기 ダビデ 다윗 が言った言葉ですね。ダビデの 가로 열로 성경 구절 聖書の箇所を括弧開けて 성경 구절 가로 열고 聖書をここで 시편 詩編 103편 103編 5절에서 6절이에요. 5節から 15절에서 6 16, 15절에서 16절이. 15節から16節に書いてあります。 두 번째 2番目 이사야가 이렇게 뭐 이사야라고 イザヤが言ったイザヤの言葉ですね。イザヤ 가로 열고 括弧開けて 이사야서 イザヤ 40장 40章 6절에서 8절이 6から8節です。 6절에서 8절. 하나 더 もう一つ 베드로가 말을 했어요. ペテロ第一ペテロ 베드로 전서 第一ペテロ 1장 1章 1장 24절. 24節 예, 끝났어. 그럼 우리 선교사님 이거 한번 읽어봐요. 그저 다윗이 말한 거 한번 읽어봐. では聖書箇所をですね、詩編の103編を読ませていただきます。詩編の103編です。私は、詩編の103編持っている聖書は2014年版ではないのでご理解いただければです。103編の中5ですね。103編の中5からですね。人の日は草のよう、野の花のように咲く。風がそこを過ぎると、それはもはやない。その場所すらそれを知らない。しかし主の恵みは遠くしから遠くしまで主を恐れる者の上にある。 그렇죠? 네. 이사야서 한번 읽어봐. ではイザヤ書の40章を見ます。イザヤの40章の6節ですね。6まで8節。はい。
イザヤ書の6章の6節、呼ばわれという者の声がする。私は何と呼ばわりましょうと答えた。すべての人は草。すべての人は草。その栄光はみんな草の花のようだ。7節、主の息吹がその上に吹くと、草は枯れる。花はしぼむ。誠に民は草だ。草は枯れる。花はしぼむ。だが私たちの神の言葉は永遠に立つ。아멘. 똑같은 얘기죠. 우리 베드로가 뭐라고 베드로와 베드로의 1章 24節ですね. 베드로도 이 고백을 하고 그다음 1년 있다가 순교당했어요. 第一ペテロの1章の24節を読ませていただきます。皆さんもいかがですか？第一ペテロの1章の24節、いいですか？はい。人はみんな草のようで、その境はみんな草の花のようだ。草はしおれる。花は散る。しかし主の言葉は常しえに変わることがないとあるからです。あなた方に述べ伝えられた福音の言葉がこれです。アメン。 자, 이제 마지막 한마디만 제가 할게요. 最後の一言だけ申し上げたいと思います。 이 지혜로운 사람은 知恵ある者は 이 모든 것을 그냥 항상 여기서 왔어요. 첫째, 항상 생각하는 사람이에요. 知恵ある者はいつも考える人です。 지혜로운 사람은 知恵ある者は 뭘 하냐? 항상 지금 이 배운 이것들을 항상 생각하는 사람. ここまでしますね。知恵ある者はここまでしますね。で、一番はいつも考える人。 첫째, 여기 이치방. 이 배운 것을 항상 생각하는. 知恵ある者は今まで私たちは聖書を学んだことについていつも考える、思い巡らす人。思い巡らす人。思い巡らす。 그다음에 우리 아미교회 교인들 나한테 도와주세요. 생각하고 아미교회 교회皆様, 그다음에 기억하는 거, 기억해요. これは記憶すること、覚えることですね。聖書の大切な言葉を覚えることです。 기억하는 사람. 記憶する。はい。 이게 다 기도예요. これが知恵ある人たちの特徴ですね。 그다음에 뭐 하는 거예요? 암기하는 거예요. 暗記する。暗記する人。知恵ある者はいつも御言葉を思い巡らし、記憶するし、暗記する。 그다음에 뭐 해요? 4番目は何ですか？皆さんいかがですか？ 묵상하는 거예요. それを黙想する、黙想すると言うと、黙想する。 먹고 썼어요. 黙想する。はい。黙想する。 그다음에 중요해요. 次大切なものがありますね。 그다음에 それは 그다음에 이 선교사님 그다음에 이것만 하면 안 돼. それだけではいけません。1から4だけが十分ではありません。 그다음에 나눠야 되는 거예요. それを分かち合うことです。一緒にシェアすることですね。シェア。 가르치고 나눠야 되는 거예요. 教えたり分かち合ったりすることです。 그게 지혜 있는 자인 거예요. これが知恵あるものです。 이 지혜 있는 자가 예수님의 신부예요. これ知恵あるものがイエス様の新婦としての恵みに預かる。知恵あるイエス様の新婦。 이 예수님의 신부가 어떤 사람이에요? 이 천년왕국 때 지도자 계급에 있는 사람. イエス様の新婦という人は千年王国の時にここで指導者としての用いられるという。 그뿐 아니에요. 신천 신지에서도 지도자가 되는 거예요. 新天新地においても同じように神の栄光の中で報われる
指導者になる人です。 그게 예수님이 우리에게 주신 약속이에요. これがイエス様が私たちにくださった約束です。 그러니까 이런 세미나 참석했잖아요. 皆様このセミナーに参加されましたよ 참석했으니 ね。 이제는 뭐 해야 돼요? 매일 생각해야 돼요. このように皆さん参加していただきましたので、この学びをですね、よく思い巡らしながら 그리고 기억하시고 記憶してもらい、 암기하시고 暗記をする、 또 뭐예요? 黙想する、 묵상하고 묵상하시고 그 다음에 나눠야 되는 거예요. これを分かち合うことですよね。 그게 복 있는 사람이에요. それが幸いな人です。 지혜 있는 사람. 知恵あるものです。 그런 사람들은 예수님의 신부가 되는 거예요. そのような人々はイエス様の新婦になる特権が与えられます。 왕 노릇하는 거예요. 여기 저기에서. この新天新地において王として祝福されます。 우리 모두가 이런 사람 될 거예요 이제. 皆様はそのような人になっていただければと思います。 제가 기도할게요. お祈りいたしましょ 이곳에 오셔서 지금 저희들과 함께 하시는 예수님 감사합니다. う。ここに共におられるイエス様ありがとうございます。 예수님 여기에서 지난 4, 5일 동안 우리와 함께 해주신 것 감사합니다. イエス様は私たちと共におられてこのセミナーを導くくさに感謝いたします。 우리가 지금 이 배운 것들을 생각하며 암기하고 묵상하고 또 나누고 이런 일들 매일 하도록 주여 도와주시옵소서. 主よ、私たちはこの学びがここで終わることなくて、それを思い巡らしたり、そういって黙想したり、分かち合うことができるように助けてください。 그래서 우리가 이제 7년 환란을 겪지 않고 들림받는 복된 신부가 되게 도와주시옵소서. それで私たちは7年後困難に会うことはなくて引き上げられる祝福されますように。 그리고는 천년왕국과 신천진지에서 통치자가 되는 복도 허락해 주시옵소서. 我らが千年王国や新天新地で統治者としての祝福されますようにお願いいたします。 이런 믿음과 비전을 가지고 하루하루 주님께 감사하며 사는 귀한 복된 자들 되게 하시옵소서. そのような信仰を持って日々信仰から励むものでありますようにお願いいたします。 예수님의 귀하신 이름으로 イエス様の尊い皆によってお祈りいたします。アーメン。 아멘. 아멘. 우리 예수님께 감사드릴까요? イエス様に感謝。